네, 와줘서 너무 고마워요. 또 어느새 이렇게 하고 있네, 그지? 오늘은 그렇게 아주 막 그렇게 춥지는 않다고 듣긴 들었는데 그래도 물론 이따가 여기는 또 굉장히 더워지겠지만 그래도 몸 조심하고 또 준비 되게 잘 했거든요. 제가 열심히 했는데 되게 재밌을 거니까 기대 많이 해주고 뭐 지금 보시는 거야 또 몇 곡 보시겠지만 요쯤 되면 이제 다들 좀 이건 부르겠지 싶겠다 싶은 게 이제 좀 추려지지 않나요? 네, 그래도 그게 있어서 그나마 좀 뭐 부를 것 같으니까 더 그거에 대한 기대감이 생기는 건 또 있는 것 같기도 하고 불렀는데 좀 리뉴얼한 노래들도 있고 그래가지고 네, 기대 많이 해주셨으면 좋겠어요. 이따가 또 앞에 나가서 또 다시 인사도 하고 이럴게요. 그렇게 됐는데 저녁에 얘기하겠지만 그렇게들 또 이렇게 핑크를 원하셔들 하셨다고 그렇게 또 했고 좀 잘 나온 것 같아서 심지어 이거 하기 전에 나온 사람이 먼저 나갔네 어제. 네, 그때랑 또 색깔이 조금은 달라져가지고 또 오늘 이따가 스타일링하면 또 다르게 보실 수 있을 것 같아요. 또 머리도 한참 길렀잖아. 그래서 좀 안에 뭔가 좀 해보자 이렇게 해가지고 그랬는데 아무튼 이따가도 공연 재밌을 텐데 지금도 공연 마냥 재밌게 즐겨주시고 또 딱 요만큼 있으니까 또 그때 옛날 아티움도 생각나고 좀 그러고 지금 한 1000분 정도 계신 걸로 알고 있는데 다들 네, 많은 얘기를 지금 하면 또 이따가 할 얘기가 없으니까 한 곡 바로 듣고 와볼게요. 춤 안 추고 여러분들이랑 노래 좀 같이 우리도 리뷰할 시간이 좀 있으면 좋으니까 다 같이 노래했으면 좋겠다는 생각에 I Can Sleep 먼저 들려드릴게요. Let's go!
괜히 또 불을 켜 흘러버린 시간이 아까워서 밤을 지새워 밤을 지새워 시간은 있어 괜히 긴장해. 괜히 긴장해가지고 한번 저도 이렇게 한번 미리 여러분이랑 뭐 할지 만나보니 좀 좋네요. 자, 그리고 보시다시피 오늘 공연은 이렇게 밴드분들과 같이 정말 열심히 진짜 중간에 정말 한번 몰아치거든? 근데 좀 쉬시는 게 낫지 않을까 싶을 정도로 좀 열심히 연주들 해주셔가지고 근데 또 열심히 저희 같이 연습하고 합주하고 그랬으니까 많이 기대해 주시면 감사하겠습니다. I Can't Sleep은 뭐 미리 말씀드리면 생각보다 그렇게 일찍 나오지는 않을 거예요. 좀 다 같이 이렇게 좀 이렇게 힘든 것들 한번 보내고 다 같이 노래 좀 같이 할 수 있을 때 그럴 때 찾아올 것 같은데 그 시간도 기대 많이 해주시면 좋겠습니다. 그리고 다음은요 이렇게 한번 노래 했으니까 좀 완빡은 아니더라도 그래도 춤추면 좋지 않을까 싶어가지고 그렇게 좋아하시던 곡인데 또 하나 준비했습니다. Heartless 준비했는데 다 저기 처음 오신 분들도 계시지만 다 사실 반절밖에 못 들었잖아. 저번 그 염소콘데 오늘은 좀 길게 들으시라고 Heartless 들려드릴게요.
이렇게 또 블러를 봤습니다. 진짜 그냥 같아 좋네요가. 오늘 저기 드레스 코드 블루로 해달라고 했는데 진짜 나봐라 하게 블루로 입으신 분들도 있고 또 아이템으로 해주신 분들도 있고 이미 저의 굿즈 비니 다 착용해 주신 분들도 그거 참 따시죠? 참 따신데 저도 좀 작아가지고 늘 이렇게 잘 늘어나요. 잘 늘어나면 나중에 밑에까지 오더라고요. 그래가지고 귀까지 이렇게 덮쳐서 따시게 또 쓰실 수도 있고 그렇습니다. 혹시 해외에서 오신 분들 계신가요? Where are you from? LA? Okay. New Osaka. Taiwan. Huh? Where? Germany. Okay. Philippines? Shanghai? 아르헨티나. 오케이. 여러분들 여기 약간 이태원 세계축제처럼 이렇게 또 다른 분들이 또 감사하게 또 이렇게 와주셨네요. 참 그래도 얼마나 그 한국어를 또 많이 듣고 또 연습을 하셨으면 또 이런 질문에 바로 나요 이렇게 대답할 수 있는지 정말 뿌듯합니다. 다음 들려드릴 곡은요. 뭐 좀 저는 이렇게 사운드 체크도 좀 기운 나고 신나게 하면 좋으니까 첫 곡은 또 같이 노래할 수 있는 걸로 했고 두 번째도 많이 참여해 줬으면 하는 곡으로 했고 세 번째는 이제 모두가 아는 곡이지만 오리지널로 계속 했던 곡이긴 한데 제 콘서트라면 또 빠뜨릴 수 없는 곡이기도 해서 얼마나 잘 부르는지 한번 테스트 해보려고. 네, 부를 수 있는 구간이 굉장히 한정적이긴 하거든요. 근데 잘하는지 보려고 홀로그램 준비해봤습니다. 자, 갑시다. I'm digging into me all. Let's go. I'm looking at you, you're hot. I'm digging into me all.
다들. 고맙다들, 나의 아이들아. 네, 재밌겠죠, 보면. 네. 준비한 게 많은데 잘 이미 땀내지 말고 이미 본 것처럼 놀면 안 돼. 물론 갑자기 나도 흥이 나가지고. 아무튼 이렇게 열심히 준비했으니까 잘 즐겨주시고, 사운드 체크는 여기까지인데 여기까지인데 자, 인사드리고 저도 본 공연 잘 준비해 볼게요. 부디 새롭게 느끼시는 면이 있으시길 바라며 잘 준비했으니까 밴드분들과 또 열심히 합 맞춰서 공연 보여드리도록 하겠습니다. 잘 기다리다가 이따가 만나요, 알겠죠? 오늘도 잘 그냥 그래. 아유, 갑자기 여기서 저희 끝까지 못 가가지고 노래 많이 듣고 왔죠? 네. 잘 하고 올게요. 잘 봐. 고마워. 이따가 해야 돼. 아껴놔. 지금 보고 안 볼 사람들처럼. 고마워요. 와줘서. 너도 사랑해. 고마워. 이따가 봐요. 알겠죠? 목 아끼고. 안녕. 갈게요. 여러분. 또 만나요. 좀 뭐 먹고 와요. 알았죠? 갈게. 안녕. 이따 봐.